사무총장 김만선 목사님 광고. 간구 말씀드리겠습니다. 기독교 한국 진예회 미래포럼 12주년을 맞이하게 하신 하나님께 감사와 영광을 돌립니다. 오늘 미래포럼 12주년 기념식에 참석해 주신 모든 분들을 진심으로 환영하며 감사드립니다. 특별히 대중교통을 이용해서 오신 분들에게 더 감사드립니다. 전국 지방회장님, 총무님들을 초청했습니다. 지방회장님들, 총무님들 참석해 주셔서 감사합니다. 그리고 경기도 친예교회 연합회장 박창훈 목사님 참석하셨습니다. 어디 계신가요? 감사드립니다. 예, 감사합니다. 순서를 맡아주신 목사님들과 특별히 바쁘신 중에도 강의를 맡아주신 김은호 목사님과 김사배 총장님께 감사드립니다. 그리고 오후에 식사 후에 콘서트를 준비했습니다. 콘서트를 맡아주신 교수님께 감사드립니다. 특별히 오늘 맛있는 오찬을 여의도교회에서 준비해 주셨습니다. 또 기념품과 또 경품도 이렇게 준비해 주셨습니다. 제가 이런 일들을 몇 번 이렇게 하고 있습니다만 여의도 친예교회에서 아주 적극적으로 온 힘을 다해서 섬겨주시는 데 대해서 감사를 드립니다. 특별히 이 일을 위해서 직접 나서서 협력해주신 우리 공명호 목사님 그리고 여러분들 감사드립니다. 박수 한번 부탁드립니다. 기념 촬영을 한 두 번 좀 해야 되겠습니다. 보도용으로 강사님들 계실 때 1특강 한번 마치고 기념 촬영 한번 하겠고요. 2특강 마치고 기념 촬영 한번 하겠습니다. 모든 순서가 마치고 나면 경품 추첨을 했습니다. 경품을 특별히 우리 공명호 목사님께서 좋은 경품들을 이렇게 준비해 주셨습니다. 끝까지 참석해 주시길 부탁드립니다. 감사합니다. 우리 교단정협 총회장이신 박성 목사님 축도하심으로 예배를 마치겠습니다. 이제는 우리 주 예수 그리스도의 은혜와 하나님 아버지의 근무하신 사랑과 성령의 감화 감동하심과 충만하심과 역사하심이 오늘 이 귀한 예배 시간에 단위에 세우신 홍 목사님의 입을 통하여 우리에게 전달하신 이 말씀을 그대로 순종해서 우리들도 목자장이 나타나실 때에 시들지 않는 영광의 관을 얻기를 마음속에 다짐하는 사랑하는 우리 모든 동역자들 머리 위에 우리 침례교단 위에 지금부터 영원까지 함께 하시기를 간절히 축원하옵나이다. 아멘. 아멘.